بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. އެމްޑީޕީގެ ޗެއާޕާސަން މޫސާ މަނިކް، އެމްޑީޕީގެ ޓިކެޓުގަ އައްޑުއަތޮޅަށް ކުރިމަތިލައްވާ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓު، އަދި ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުގެ ލޯބިވާ އައްޑޫ ސިޓީ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ޔަގީން ކަށަވަރު އައްޑޫ ރައްޔިތުންނަށް ސާފު ވާނެ އެމްޑީޕީން ކުރާން މިއުޅެނީ ކޮން ކަމަކާ ގުޅޭ ގޮތުން އުފެދޭ ސުވާލުތައް. އަޅުގަނޑުމެންގެ އަމާޒަކީ ރާއްޖޭގެ ގުދުރަތީ ވަސީލަތްތައް ގިނަ އަދި ތަރައްގީ ވެވެން އޮތް ސަރަހައްދުތައް މި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށްޓަކާ ތަރައްގީ ކުރެވޭނެ ގޮތްތަކެއް ހޯދުން. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ރިޔާސީ އިންތިހާބު ގެއްލުނު ކަމީ ހިތާމައެއް. އެހެންނަމަވެސް، އެއީކީއެއް އަޅުގަނޑުމެންގެ މަސައްކަތް ހުއްޓާލާ، އަޅުގަނޑުމެން މި ކުރުމަށް އެދޭ ކަންތައް އަޅުގަނޑުމެން ދޫކޮށްލާންވީ ކުޑަވެސް ސަބަބެއް ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގެ އަޣުލަބިއްޔަތު، ގޮނޑިތަކުގެ އަޣުލަބިއްޔަތު އަޅުގަނޑުމެންނަށް ހޯދިއްޖެ ނަމަ، އަދި މިހާރު ފެންނަ ފެނުމުގަ އިރާދަކުރެއްވިޔާ ލިބޭނެ. އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކަންތައްތައް ނުހަނު ގިނަ. ހާއްސަ ގޮތެއްގަ ލާމަރުކަޒީ އުސޫލު ވަރުގަދަކޮށް، އައްޑޫގަ ރަށްވެހިކަން މިހާރަށްވުރެ ބޮޑަށް މިނިވަންކޮށް، ކައުންސިލް ބާރުވެރިކޮށް، އެ ކައުންސިލަށް އާމްދަނީ ހޯދޭނެ ގޮތްތައް ފަހިކޮށްދީ، ކައުންސިލް މެދުވެރިކޮށް، އައްޑޫ ސިޓީގެ ތަރައްގީގެ މަސައްކަތްތައް ކުރުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އައްޑޫ ސިޓީ ކައުންސިލަށް އެއާޕޯޓް ވެސް ހެދޭނެ، ބައިނަލްއަޤްވާމީ ބަނދަރު ވެސް ތަރައްގީ ކުރެވޭނެ، އަދި ސިޓީގައިވާ އެހެން ރަށު ބަނދަރުތައް ވެސް ތަރައްގީ ކުރެވޭނެ. ރަށުގެ މަގުތައް ވެސް އެޅޭނެ. ފެނާ ނަރުދަމާގެ ޚިދުމަތް ވެސް ދެވޭނެ. ޔުނިވަރސިޓީގެ މަތީ ތައުލީމު ވެސް ދެވޭނެ. ރަނގަޅު ހޮސްޕިޓަލެއްގެ ބޭސް ފަރުވާ ވެސް ފޯރުކޮށްދެވޭނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އައްޑޫ ސިޓީގަ ހަގީގަތުގަ ނުކުރޭނީ މިވެނި ކަމެކޭ އެވެނި ކަމެކޭ ދެންނެވޭ ހަމަ އެއްކަމެއް ވެސް ނެތް. އަޅުގަނޑުމެންގެ އަމާޒަކީ މި ކަންކަން ހަގީގަތަކަށް ހެދުމަށް މަސައްކަތް ކުރުން. އަޅުގަނޑަށް ބައެއް ފަހަރަށް ހިތަށް އަރާ، ވެރިކަމުގަ ތިބެ މިކަން ކުރާން އުޅުމަށްވުރެ މިހާރު އަޅުގަނޑުމެންނަށް މިކަން ކުރާން ފަސޭހަވާނެ. ހާއްސަކޮށް އައްޑޫ ސިޓީއާ ގުޅޭގޮތުން ކުރާން ހުރި ކަންތައް އަޅުގަނޑަށް ދެކެވެނީ ވެރިކަމުގަ ނެތި ކުރުމަށް މާ ފަސޭހަވާނެ ކަމަށް. އައްޑޫ ސިޓީއަށް ކުރާން އޮތް އެންމެ މުހިއްމު ކަމަކީ އެ ސިޓީގެ މިނިވަންކަން ހޯދާދިނުން. އަމިއްލަ ބާރުވެރިކަން ހޯދާދިނުން. އެ ސިޓީއަށް ކުރާން އޮތް އެންމެ މުހިއްމު ކަމަކީ މާ ސަރުކާރުގެ މުއްދަށުން އެ ސިޓީ ވީއްލުން. މާ ސަރުކާރަކީ އަޅުގަނޑު ކަމަށް ވަންޏާ ނުވަތަ އަޅުގަނޑުމެންގެ ސަރުކާރު ކަމަށް ވަންޏާ، ދެން އެ ސަރުކާރުން އަޅުގަނޑު އައްޑޫ ސިޓީ ވީއްލަން އުޅޭ އުޅުން އެ ވަރަށް ދަތި މަސައްކަތަކަށް ވޭ. މި ކުރީގަ ވެސް އަޅުގަނޑަށް އެކަން ހުރީ ދިމާވެފަ. ވަޒީރުންގެ ބާރުވެރިކަމުގެ ދަށުން ސިޓީ ކައުންސިލްތައް، އަތޮޅު ކައުންސިލްތައް، ރަށު ކައުންސިލްތައް ވީއްލާ ދޫކޮށްލުމަކީ ވަރަށް އުނދަގޫ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ވެސް ބައެއް ފަހަރަށް އޮތީ ފެނިފަ. ބައެއް ބޭފުޅުންނަށް އޮތީ އެގޮތަށް ނޫން ގޮތަކަށް ކަންތައް ނުކުރެވިފަ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ވާދަވެރިންގެ ގޮތުގަ ތިބެ އައްޑޫ ސިޓީއަށް މި މަސައްކަތް ކޮށްދިނުމަށް މާ ފަސޭހަވެގެން ދާނެ. ޚާއްޞަކޮށް ރައްޔިތުންގެ މަޖިލީހުގެ އަޣުލަބިއްޔަތު އަޅުގަނޑުމެންނަށް ލިބުނީމަ އައްޑޫ ސިޓީ ބާރުވެރި ކުރެވޭނެ. އަޅުގަނޑުމެން އައްޑޫ ސިޓީ ބާރުވެރި ކުރާ ވާހަކަ ދައްކާއިރު އަޅުގަނޑަކީ ވަރަށް މާލޭ މީހެއް. އަޅުގަނޑުގެ މި ތަނުން، މި ގަލޮޅުން އަޅުގަނޑުގެ ހަތަރު ފަރާތު މުނިމާމެންނާ ހިސާބަށް ވެސް ތިބެނީ. އަޅުގަނޑަށް އެހެންނަމަވެސް ފެނިފަ އޮތް ތަނުގަ މި މާލޭގެ ރަށްވެރިކަމާ، އައްޑޫގެ ރަށްވެރިކަމާ ވަރަށް އެކުއެކީގަ ވަރަށް އެއް މިންވަރެއްގަ ބައެއްފަހަރަށް އައްޑޫގެ ރަށްވެރިކަން މާލެއަށްވުރެ ބާރަށް، އަނެއް ބައިފަހަރަށް މާލެ އެއަށްވުރެ ބާރަށް ގޮސްފަވަނީ. ހިތަދޫގަ މީހުން ވަޒަންވެރިވެގެން އަދި ނުވަތަ ހުޅުދޫގަޔާ މީދޫގަ މީހުން ވަޒަންވެރިވެގެން އެތަނުގަ ވެރިކަމެއް ހިންގާތާ އެތައް ހާސް އަހަރެއް ވެއްޖެ. ހަމަ ރަނގަޅު ލިޔެވިފަ އޮތް ތާރީޚު ފެންނާން އެބައޮތް 1000 އަހަރުގެ. މީދޫ ކޯގަންނަގެ ތާރީޚަކީ 1000 އަހަރަށްވުރެ ދިގު ތާރީޚެއް. އަދި މިހާރު އެބަ އިނގޭ ހިތަދޫގަ މީހުން ދިރިއުޅެމުން އަންނަތާވެސް އެހާ ޒަމާން ވެއްޖެކަން. އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް އަޑުއިވޭ ހިތަދޫ ފަޅުވާ ވާހަކަ. ދެން އަޅުގަނޑަކަށް އެހާ ބޮޑަކަށް ގަބޫލު ކުރެވޭ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ކޮންމެސް މިންވަރަކަށް މީހުން މަދުވާ ވާހަކަ. ވަރަށް ޒަމާން ވެއްޖެ ހިތަދޫގަ އާބާދީއެއް އެކުލެވި އަދި ވެރިކަމެއް ހިނގަމުން އަންނަތާ. މިހާރު އަޅުގަނޑުމެންނަށް ފެންނާން އޮތް ގޮތުގަ މިސާލަކަށް ތުއްބިގޭ ބޭފުޅުންނަކީ 1300ގެ ދުވަސްވަރުގަ މިސުރުން ހިތަދޫއަށް އައި އާއިލާއަކުން އުފެދިފައިވާ ބޭފުޅުންކަން މިއަދު އެބަ ވަރަށް ސާފުކޮށް ފެންނަން. ދެން އިނގިވަޑައިގަންނަވާނެ ހިތަދޫ ބޭފުޅުންނަށް ހިތަދޫގަ މިވަނީ ދެން އޭގެ އިތުރުން މާލޭން އެކި ފަހަރު ފަހަރު އަރުވާލެވޭ ރަސްރަސްކަލުންނަށް މިދެންނެވިހެން ހިތަދޫ އަންހެން ބޭފުޅުންނާ ކާން ބައްލަވައިގެން ދެން އައްޑޫގެ އަދި ހިތަދޫގެ ބޮޑު އާބާދީއާއި އާއިލާތައް އުފެދިފައިވަނީ. އަޅުގަނޑުމެންނަށް އައްޑޫ ސިޓީގެ ތާރީހު އެބަ ސާފުވޭ. އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ތާރީހު، އެ މުއްސަނދި ތާރީހުގެ މައްޗަށް ބިނާ ކުރެވެން ޖެހޭނެ. އެ ބިނާގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މާ ވަރު ހުންނާނެ. މަގެއް އަޅާލެވިދާނެ. އެއްވެސް ކަމެއް ނޫން. އަދި ފެނާ ނަރުދަމާ ވެސް އެޅިދާނެ. އެވެސް އަޅުގަނޑު ދެކެން މާ ބޮޑު ކަމެއްގެ ގޮތުގައި. އަމިއްލަ ވަންތަ ކަމެއް ރައްޔިތަކަށް ފޯރުކޮށްދިނުން، އެމީހުން އަމިއްލައަށް މިކަން ކުރެވޭނެ ގޮތެއް ހޯދާދިނުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ މާ މުހިއްމު ކަމެއް. އައްޑޫ ސިޓީ ބާރުވެރި ކުރުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. އެތަނުގެ އާމްދަނީ އަހަރެއްގެ މައްޗަށް ރަށުން ސިޓީގެ ތެރެއިން ނެގެން އެބަހުރި އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ހަމަ މާލޭގަ ވެސް މި ނެގޭ އަދަދާ އެއް މިންވަރަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ޓުއަރިޒަމްގެ ވިޔަފާރި ފުޅާ ކުރެވެން އެބައޮތް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ސިޝެލްސްއާ އައްޑޫއާ މާލެއާ އައްޑޫއާ ހާ ދުރުމިން މި ހުންނަނީ. އެހެންވީމާ، ދަތުރުފަތުރު ކުރުމާ ވިޔަފާރި ބޮޑަށް ފުޅާކޮށް ހުޅުވާލުމަކީ މާ ފަސޭހައިން ކުރެވެން އޮތް ކަމެއް. އަޅުގަނޑު ސަރުކާރުގަ އަޅުގަނޑުމެން ސިޝެލްއަށް ދިޔައިން، އަދި އަޅުގަނޑު މޮރިޝަސް ވެސް ދިޔައިން. ތަކުރާރުކޮށް ސިޝެލް ސަރުކާރާ މޮރިޝަސް ސަރުކާރާ އަޅުގަނޑު މި މަޝްވަރާ ކުރި. އެބޭފުޅުން ވެސް އެދި ތިބެނީ އައްޑޫ ސިޓީއާ ގުޅިގެން އެބޭފުޅުންނަށް ވެސް ތަރައްގީގެ ކިތަންމެ ލަނޑުދަނޑިތަކެއް ހާސިލް ކުރެވިދާނެ ކަމަށް. އިންޑިއާ ކަނޑުގެ މެދުގަ މިވަނީ ހަމަ ޖަވާހިރެއް ފަދައިން އައްޑޫ. އެ އިންޑިއާ ކަނޑުގެ މެދުން އެންމެ އުތުރަށް އަޅުގަނޑުމެންނަށް އައިސް މަލިކާ ހަމަޔަށް ދެވޭ. އަދި އެންމެ ދެކުނަށް މޮރިޝަސް، ކޮމޯރޯސް، މި ޖަޒީރާތައް އެބަ އޮތް މުޅި އިންޑިއާ ކަނޑުގެ ތެރޭގަ ފެތިރިފަ. އަޅުގަނޑުމެންނަށް މި މުހިއްމުކަން ދެނެގަނެގެން އައްޑޫ ސިޓީގެ ތަރައްގީ އިރާދަކުރެއްވިޔާ ހޯދޭނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އައްޑޫ ރައްޔިތުންނަކަށް ވެސް ނޯޅޭނެ އަޅުގަނޑުމެން ކުރާން މިއުޅޭ ކަމެއް. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މިކަން ކުރުމުގަ މި މަސައްކަތުގަ ކުޑަކޮށް ވެސް ފަހަތަކަށް ނުޖެހޭނަން. އަދި އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ވަރުބައްޔެއް ވެސް ނުވާނެ. އަދި އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިކަން މި މަސައްކަތް އަޅުގަނޑުމެން ކާމިޔާބު ކުރާނެ. އަޅުގަނޑުމެންގެ ލަނޑުދަނޑިތަކެއް އެބަހުރި. އަޅުގަނޑުމެން ބޭނުންވަނީ ވަޒީފާގެ ފުރުސަތު އުފެއްދުން. އަޅުގަނޑުމެން ބޭނުމީ އައްޑޫ ސިޓީގަ ތިބެގެން އެ ސިޓީގެ ރައްޔިތުންނަށް ތަނަވަސް ދިރިއުޅުމެއް އުޅެވޭނެ ގޮތްތައް ހޯދުން. އެ ގޮތްތަކުގެ ތެރެއިން މުޅި ދިވެހިރާއްޖޭގެ ތަރައްގީ ވެސް އަޅުގަނޑުމެންނަށް ހޯދޭނީ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ މި އެންމެހާ ކެންޑިޑޭޓުންނަށް މި ކުރިއަށް މިއައި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ ތަނަވަސް އަޣްލަބިއްޔަތުން ކާމިޔާބު ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. والحمد لله. السلام عليكم.